ก็บ่บาดโดยគ្នាយក Leslie មកក៏បបាក់ដែរស្អាតបាញ់ ST អត់ដាច់បាញ់តែគេដាក់ឈាមបាញ់តែគេដាក់ឈាមជុំឆ្លាតឡើងតែនឹងការត្រាភិករបស់ខាងប្រទេសម៉ុងโกលីបាទកំពុងតែដាក់គំនាបឲ្យខែខូចដុងគីមែនតែនអត់ដឹងយកអីមកធ្វើ Golden ទេបាទ Golden ចាំមើលថាតើយក Hero អ្វីដើម្បីមកបំវាយបំបែកជាមួយនឹង ST ឡើងឈាមជាមួយនឹងក្បាច់លេង Heal ឈាមផងដែរសម្រាប់ប្រទេសម៉ុងโกលីសល់តែរយៈពេល8វិនាទីទេជាមួយនឹងខូចដង់គីជាមួយថាតាជាមួយនឹងយកហារិតមកគូលែនឬមួយក៏យកជាមួយនឹងបាទម៉ាលីសាឬមួយក៏យកឲ្យមកលេងអាចអាប្រយម៉ៅការីការីមកតែម្ដងបាទអញ្ចឹងចាំមើលតើការីរបស់រីគ្វីទីអាណូដូចការីរបស់ណូរីដែរឬទេបាទបានវាយអត់ចាំមើលបានវាយដែរឬទេពេលប៉ុន្តែតាមត្រូវរីគ្វីទីអាណូគាត់ performance បានល្អជាងគាត់ farm លឿនជាងអាចទៅវាយចាញ់ដែរនៅ early game ក៏ដូចជា mid game ដែរអ្វីដែលសំខាន់ជាមួយនឹងឃើញ Dunky ដឹងតែគេ counter ទៅលើគាត់ក៏ប៉ុន្តែគាត់មិនខ្វល់បាទអញ្ចឹង game នេះគឺយកអាកាយមកគឺគាត់រៀងស្រួលស្មៃទៅជាមួយនឹង Saison បន្តិចបើ Saison គាត់បោះសមោមកមិនស្រួលកាយជាប់ជាងគឺដាច់ចោលតែម្ដងបាទសំខាន់ដឹងតែគេលេង hero counter ជាប្រភេទ hero Aster ជាប្រភេទ Jhin ឲ្យនៅតែយកការរីមកវាយទៀតអញ្ចឹងខូចដង់គីគាត់កំពុងតែຕົកចិត្តទៅលើ Requity Ano មែនទេប៉ុន្តែយុទ្ធសាស្ត្រមួយទៀតយុទ្ធសាស្ត្ររបស់ម៉ុងកូលីបើលេង communicate គ្នាត្រូវបើក្តារអុកឯកាយកាយចាញ់ហ្នឹងបាទខ្លាចតែអញ្ចឹងហើយឧទាហរណ៍មួយទៀតត្រិសឡា10 Ultimate ជាប់3ឯកាយចាញ់ហ្នឹងចាំចង់ពេលកាយអឺដឹកអាហ្នឹងក៏វាអ្នកណាក៏ពិបាកដែរសម្រាប់ខាងក្រុមម៉ុងកូលីបាទតែបើយើងនិយាយអញ្ចឹងគឺម៉ុងកូលីគឺការលេងតាមវិញនៃការប្រើ skill របស់គាត់គឺល្អការពីម្សិលមិញក៏យើងឃើញដែរជាមួយនឹងរូបភាព Estefarmia ណាគឺការប្រើ ultimate របស់គាត់គឺមួយមួយតែងតែចំពេលល្អតែម្ដងគឺក៏អត់មាន fail skill នោះទេបើយើងលេងជាមួយនឹង emblem ក៏ដូចជា talent វិញងាកមើលជាមួយនឹង season កន្លែងនេះយកជាមួយនឹងបាទបូកបូក damage បាទជាមួយនឹង master assassin ក៏ដូចជាដកមរផងដែរហើយជាមួយនឹងវាយ3ដៃឆេះណាសម្រាប់គាត់ងាកមើលជាមួយនឹង carry requity ano ចំ game នេះយក clear land លឿនវាយ damage monster ហើយជាមួយនឹងវាយឡើងឈាមបាទហ្នឹងគេហៅថា spell vamp មិនទេ spell vamp បាទបាទសម្រាប់ carry ណា requity ano កន្លែងនេះជាមួយនឹងការវាយមួយតូនស្មៃតាមឡងពី B B ក៏តែ rotation មកជួយគ្នាផងដែរពី4 B កន្លែងនេះអាចមានគ្រោះថ្នាក់សំណាយ flicker មួយផងដែរបើមិនមិនចំណាយទេអាចមានគ្រោះថ្នាក់ផងដែរសម្រាប់ requity ano unigo កន្លែងនេះជាមួយនឹងការបិទជាងក៏តែគេ rotation មកដល់ទៅ4លូកធ្វើឲ្យគាត់ដកថយយកតែម្ដងពី unigo បាទយើងក៏លើកទៅមើលកន្លែងនេះខាងក្រុមម៉ុងโกលីគាត់ចង់វាយជាមួយនឹង early game ទៀតហើយហើយយើងនឹងថា hero estes នៅពេលដែល early game ហៀឈាមឡើងតិចមែនតែខាងក្រុម enemy ពិបាកក្នុងការវាយដូចគ្នាបាទយើងក៏លើកទៅមើល purify មានរហូតដល់ទៅ2រូបឯណោះពីខាងក្រុមម៉ុងโกលីដូចគ្នា estes ក៏ដូចជា bitch អត់ហ៊ានណាអត់ហ៊ានយក flicker ទៀតទេចាំគាត់ respect គេខ្លាំងតែនសម្រាប់ខាងម៉ុងលីងាកមើលជាមួយនឹង mid lane ចង់បោះសមោចូលវាយដៃក្រណាពី session ក៏ប៉ុន្តែគេមានសមាជិកដល់4រូបកន្លែងនេះជាមួយនឹងការខៃក៏ប៉ុន្តែបើជាមួយនឹងជាងតំពេលលៀនផងដែរពី unigo មានជាមួយនឹង flicker flicker port បារហើយងាកមើលជាមួយនឹង arc angel កន្លែងនេះអត់មានធ្វើអីកើតទេជាមួយនឹង first slot ក៏ចូលខ្លួនទៅលើ four bird ផងដែរបាទអំបីមិញទោះជាមានការកាយប៉ុន្តែមានការដាក់ថ្មជួយពី unigo ប៉ុន្តែនៅតែមិនអាចជួយរួចផងដែរអំបីមិញដោយសារតែ arc angel គាត់ចង់ sell ជាមួយនឹង unigo ពេកធ្វើឲ្យដាច់ខ្លួនគាត់ហ្នឹងអំបីមិញបើសិនជាអត់មាន arc angel ជួយពីនាងដែលមានដាច់មួយឯងបើមិន unigo ដាច់ទេ arc angel ដាច់បើសិនជាគាត់អត់មានជួយឈូសទឹកទុះទឹកអីជួយទេគឺ unigo មិញនឹងដាច់បាទអញ្ចឹងជាមូលហេតុដែលគាត់សម្រេចចិត្តថាអូអូខេទៅចាំយកលេវ4នៅលើថតថតកន្លងបុកបានអញ្ចឹងណាអញ្ចឹងក៏មានការបាល់ជាមួយថតថតទី1យកតែម្ដងថតថតមួយនេះគឺ free ឲ្យទៅខាងប្រទេសម៉ុងโกលីផងដែរដោយសារតា session គឺយកជាមួយនឹង red bird តែប៉ុណ្ណោះវ៉ាវអញ្ចឹងយើងក៏លេងទៅមើល early game នេះខាងក្រុមម៉ុងโกលីព្យាយាមលេងក្របគៀបទៅខាងក្រុមពីឈុំ fin ទៀតហើយតិចបាទតិចតិចតៃឡាវបាទតិចធ្លាក់មកប៉ះកម្មជាដល់ថាមិនបានដែរដោយសារម៉ុងโกលីយើងឃើញហើយ game ទី2 game ទី3នេះ early game game ទី3គេ smooth ណាយើងក៏មើលនៃការ style នៃការលេងរបស់ប្រទេសម៉ុងโกលីយើងដឹងថាគេ smooth បងបាទគេចង់ធ្វើអ្វីដែលគេចង់ធ្វើគ្រប់បែបយ៉ាងអ្វីដែលសំខាន់គឺគេធ្វើអត់ fail ទៀតបាទគឺធ្វើបានល្អស្លាំងមែនតើសម្រាប់ប្រទេសម៉ុងโกលីអញ្ចឹងចាំមើលថាតើប្រទេសខាងហ្វីលីពីនគាត់នឹងមានយុទ្ធសាស្ត្រអ្វីដើម្បីបំបែកក្បាច់ក៏ដូចជា style នៃការលេងរបស់ម៉ុងโกលីយើងមិនទាន់ដឹងដូចគ្នាលេងព្រមក៏មានការចូលមកគោជាមួយនឹង Blue Bird ពី Unigo ក៏តែនៅចិត្តនោះមានសមាជិករបស់ខាងម៉ុងโกលីដល់ទៅ4រូបហៅ map គ្នាដើម្បីដកថយយកតែម្ដងពីខាង Team C Bull បាទយើងក៏លេងទៅមើលខាងក្រុមម៉ុងโกលីគាត់ព្យាយាមដើរ3ក៏ដូចជាដើរ4ហើយពេលនេះហ្នឹងយក Team Fight ទល់ Team Fight បាទ
จังทีมไฟตัวหลังทีมไฟยังก็เลยจะเมื่อไหร่นี่เดินไปเลยยูนิโก้เลยขังเลยจมูกน้องยูนิโก้บ้าจมูกน้องไดออมเมนจมูกน้องฟลิกเกอร์เตจมูกน้องกาใครได้ก็น่าแต่บกมังหาเชิงบัตเตอร์ไฮชิมูกน้องไกลไกลในจังเดินจมูกน้องยูนิโก้ประตูเตะกำไตเพลย์เมื่อจมูกน้องแนบแบกไลน์อาร์คเอนเจลมาดอจังจับจมูกน้องแนกได้กำไตแฟลงมาขังคราวบัตเตอร์ไฮปีอาร์คเอนเจลมาไต่บอลตอนออเจอร์จมูกน้องกาจังโยจมูกน้องทีวอนเทรนในเพลย์ท็อปเลนใบตัวบุญจมูกน้องท็อปเลนกับไต่เงี่ยมือจมูกน้องมินิแมปไฮยาบุซาปิเซนมาดอบอสมากับไต่ทเวอเอชเชนเต้บานเติมไต่ผิดเช้าเกย์ดับเบิ้ลโต้ทอยไต่ฝนนอไต่บอลตอนออเจอร์เต้โจมันแวร์จมูกน้องจังก็บุญบานอัดบานบานเตียดพงได้เปียกไกลกันไรในโอคลัมเตนในการเล่นระบบอากายพงได้กันไรในบอลตอนออเจอร์จังโยจมูกน้องเรดเบิร์ดประตูเตียดจมกัดคลังมันเต้นสำหรับมงกุลีบ้ากันไรไหมเนี่ยยังกระแทกบัสซันน้องไอ้หนึ่งไอ้หนึ่งมีปัญหาตลอดดิควิเตียโน่หรือก็ยูนิโก้มวยพวกนั้นอย่าโดนทากแกจังล็อกจมูกนักฆ่าน้องกอมตาทางน้องเมียนจมูกนักฟลิกเกอร์ไอ้ทอดดุดได้ก่อนนะจมูกนักฆ่าอัดเห็นใครตีบ่าเหมือนแม่งเบอร์ซันจีฆ่าน้องอัดเมียนจมูกนักสกีดดาเต้ไอ้หนึ่งใครจ่อพวกนั้นแต่หลายในเบอร์ซันจีใครคือขาดคลังแต่สำหรับกอดเบอร์ซันจีใครเกือบมีคะแนนโบกตีแต่ในกอมเมียนกามาย่อจมูกนักบลูเบอร์พวกนั้นกอมตาจมูกนักยูนิโก้จับจ่อบาร์ได้ดัดย่อตามน้องเงี่ยมือจมูกนักแอนเชลโชว์มาจมูกตั้งมาตั้งคงได้กอมตาจมูกนักบาร์กราวไปสมุนไวเป็นย่อตามน้องจมูกนักดอบเคียลก็โจ้คลุนเลือดไอเซนพวกนั้นเซซอนบานจมูกนักบลูเบอร์กับพัดแมงกอมตาช่วยคะแนนบานตอนเฟลเลียได้ด้วยก่อนนะจมูกนักสมาชิกปีไวหนึ่งบูนกอมตาทัวร์เชนเต้ชอบจมูกนักคานอนฟลิกดอกทอยโจ้น้องเทรดรูดคลุนมวยเคลียร์พวกนั้นปีคานอนว้าวหล่อกล้ามมันเต้นปีคางครมมงกุลีได้กอดฟุกัสเต้เชียมจ่อเต้เชียมลังได้เจริญยูนิโยย่อตามดองบ่าอย่างไรจะเบิกอะไรในไนก็มีการจ้องโจ้อินเวสต์จมูกนักบลูเบอร์ปีคางครมมงกุลีพวกได้เบอร์กาดอทอยจะจังบันในทางแต่ทอที่ปีคือเปล่าจะเอาคางกระมงกับลีเตียนบอกได้บ้ายังเลยจะเมื่อกาแกงแม่บอไอเซนกับดูจีซาสุระคือฮีโร่และแต่ถ้าฮีโร่ฟรอนไลน์กับกอดคือทมคลังเหมือนเดิมน้องบ้าใบมันก่อนแต่เชียมแต่เรายูนิโก้แต่เหมือนไอพีได้เหมือนไอพีได้โหลดไวโยตามเราบ้าบ่าปัจเจียมันเทวอินาเนี่ยเคาะบ่มน้องแบนดามิเอนชูโมธา The New Dark Horse Team ในขนมเอลิเกมลิดจิมวยในฟิลิปปินส์ใบเคียวนอมโกลปีเคโกลพวกนายเงี้ยเมื่อจิมวยหนังไอทีมจิมวยหนังคลอดก็เชนจิมวยหนังเดมอนฮันมวยเคยแมปโดยคณีไนเกอร์บ่าอะไรในจิมวยหนังกาบอสมาตายบันตรมเตะตายปนนอสำหรับคางเซซันเงี้ยในบาร์ซันจีคางมงกุลีบันดอยไอคางฟิลิปปินส์ในตากล็อกบ้านเตี้ยไอยังมีกุศลสำหรับกอพวกนายเดซ่าแต่คางฟิลิปปินส์กอดกำปองแต่เธอไม่โฮลเกมเนี่ยบันดอนเลดเกมเอาดิเมย์ดอกการีก็โดยจิเซซันมินดิเมย์ทั้งน้องทีมไฟบุยจิมวยหนังกาบกจอบเชิงจิมวยหนังไอเซนมวยพวกนายกำไตฟลิกมาขังกราจมูกนักการได้จมูกเฮลเชียมพงได้สมาชิกปรามตงอ่านนิ่งไว้ได้ตะกอนยันได้จมูกนักการบุกหลอดโยตามดองกันไรนี่จมูกนักการสมัยตะเลือข้างหน้าพงได้บากราวเวทมนต์จมูกนักการสมัยจงทุนล้างมงกุลีบารายเงี่ยเมื่อจมูกนักทีมไฟกุ้ยโยตามดองจมูกนักการเบย์จมไว้จมูกนักแบกไลน์ช็อตดาวน์กบัดบังจมูกตะเลือไอเซนพงได้จมูกนักการทีมไฟปีใบทีมไฟโยตามดองจมูกสมาชิกใบตัวบุญกันไรนี่ดิ่งไว้โยตามดองบอกมาไว้เป็นพงได้จมูกนักการล็อกจมูกนักเบย์จบจมูกนักเบย์ไปยาจมูกนักเบย์ได้จมูกนักเบย์ไปทางกบัดมันโตเตี้ยโดยคีบานลอดกับปัดแมงกับแต่บัดบังชีวิตสมาชิกดอตื่นบูนรุกันเอาเด้งไว้ชิมวยนังบ่าไก่ฝั่งใดกับแต่กันไรนี่ชิมวยนังกาสำราญเจ็ดบกพลอยมิดแลนด์ยอดแต้มน้องกับแต่เงี่ยเมื่อชิมวยนังไฮยาบูซาโซโล่คิลมวยโตหนึ่งสมาร์ตบัดตื่นเฮ้ยบ่ากันไรนี่ก็มีการรีคอร์ดมาตบเตี้ยโดยคีบานพอกได้ลอกล้างเหมือนเต้นปีคางครองปีลิปินตัวเชียบบัดบังชิมวยนังลอดแม่แต่ก่อนไอสัตดาวน์สมาชิกคางครองเลือกนั้นทำมงกุลีเราหดดาวแต่บุญรูปไอ้นกว้าวเราคลางเหมือนเต้นยึกเลยติมเมอร์ดิเมกเราบ่ริควิเตียนเราคือตัวจิมินกาเฮียเชียร์ไหมเฮียล้อเชียร์เมาเราเต้นคือไปโยตามเราโดยจะบ้านใหญ่แกมันนี่บาร์ซันป่ะอะไรเมื่อติเพลย์ดิบ้านนี่คือจิมเพลย์ใบมันยึกเลยติมเมอร์ไซซ์ซอนอัลบานโจจิมวันสมัยเต้อะไรนี่ดอมอันเดอร์เมดบ้านเราคลางเหมือนเต้นไปไอเซนแต่ยึกเลยติมเมอร์ดิเมกเราบ่ริควิเตียนเราคือไปโยตามมาดองอัลมินกัดจิมวันยังเฮโร่ตันเชียร์จราอันเต้บ่าไวจ่อไวล้างไวจ่อไวล้างบัดบอกสมาชิกคางกรมมงกุลีหกดอตบูรูปซอแต่ซาสุรามวยไทยบรรนอกบ่าจังกมินกายกบ้านเทเรตเมาปีแลนเทเรตนับเลยมิดแลนหกดอตปีเวงพองได้ปีคางกรมบ่ฟิลิปปินส์นะบ้านนี่คือกิจการโซโลเคียพองได้แต่เลือกไฮยาบูซาปีไก่บ่าโดยจะบ้านยัยแกมันนี่บ่าสั่นเชียร์มงกุลีก่อนแต่บรรโตกามันบักทีมไฟเหมือนบกเตะหรอบอกข้างประเทศฟิลิปปินส์ในกอดหนังเมียนคือรุ่นนั้นในเลดเกมดอยซาแต่ข้างฟิลิปปินส์คือกอดกับพงแต่โฮเลยโดยยมใหญ่ยังคือกอดเธอไม่โฮเกมนี่ดอนเลดเกมเอาทีมมินเดอร์เมกกับกวนน้องทีมไฟเอาชิมวยนังคานอน
มาได้กดทุกฟรอนไลน์เอาแตงกีเดียวตามดองจังเกมนี้บัสันเชียโอกระดอนไลน์เกมไอ้มิ้งคนนั้นสำหรับประเทศมองโกเลียบ้างได้บอกไปยังกันเลยตัวเมื่อไอทีมบอกคาริควิเตียโนเวนเชนจิมวยหนึ่งบัวไอทีมจัดใจหนึ่งปรามไอทีมโดยคิดได้จัดไม่ใช่ไอทีมไม่ใช่เต้จำได้ไอทีมบอสไซซอนกับเชนจิมวยหนึ่งซีฮาร์เบิร์ดมาได้แต่จีไอทีมบัสเชียมก็โดยจีเมียนฮันเตอร์สไตรค์กับมาฟิกโรก็โดยจีเตรียมเชนจิมวยหนึ่งบีบีบ้างได้ยังตัวเมื่อดิเมย์กับบอคลาวด์ก็เตอร์แต่เชนจิมวยหนึ่งปรามไอทีมโดยคิดบ้างได้บ่าไนเกอร์อะไรนี่อะไรจิมวยหนึ่งครับบาร์กดาวก็มันบกไว้ยาตามดองกับโบฟลิกเกอร์มาน็อกจิมวยหนึ่งอาร์คแอนเจจับจิมวยหนึ่งโฟเบิร์ดบาร์กกำแต่มิงกาเฮลเชียมช่วยนี่ตอนไปเรียบพอดีเงี่ยมือจิมวยหนึ่งมิดแรงอะไรนี่จิมวยหนึ่งกาเคียวบานตะเลาะไกลดูด้วยพอดีกำแต่อาร์คแอนเจอะไรนี่อเมนจิมวยหนึ่งจิมวยตะเต้กับมิงกาซองหมวยเคียวมาเวงโดยคณีพอดีอะไรนี่มิงกาดอทอยยาตามดองสมาชิกบัตมวยโตหนึ่งสมาโดยคณีบ่าปันไตคางกรมฟิลิปปินส์กอดจำแนงเชียงได้ไอ้พอดีบานตะเลาะซาซูราปันไตคางกรมฟิลิปปินส์กอดได้แต่เฮโรเมกอาร์คแอนเจแต่พอดีอะไรนี่อาร์ยังทุกการไวล็อตยอตามดองไปคางกรมฟิลิปปินส์ได้ซาตามิ้นจมวยหนึ่งลิควิดเตียโนได้ชีเฮโรมวยได้ไวแต่เลอร์ล็อตชื่อกลางไม่แต่บ่าออดมีจมูกหนึ่งจางกอมาเตลดไว้ยอตามดองไนเกอร์อะไรนี่จมูกนะครับบกมังหาเชิงกอมตายจมูกคริสเตียโน่ก็ลอยยอไว้ยอกอมตายมันชื่นเต้แต่การมีการเฮียเชื่อมกับแตงเงี่ยมือจมูกหนึ่งเซซอนอีธานาดีกับบาดบางจมูกพังได้เงี่ยมือจมูกหนึ่งเบย์ชมรองประดาวงกอมตายถ้วยอัดเชงเต้ได้สาสมาเจอร์บอกข้างทีมฟิลิปปินส์เนื้อชัดโน่เมียนดอตะบูนรู้กันเอาดอทอยดำใบยอจมูกหนึ่งลอดพังได้กันไรนี่จมูกทันลอดนังมันตะเลยทีมมวยน้าพังได้กับไต้สมาเจอร์บางครั้งฟิลิปปินส์หักโดจิโลคลังเต้นไอเซนจิแตงกีทัวร์ฟรอนไลน์ดำใบตองกับไต้ดำมันชื่อนูเต้กันไรนี่จมูกหนึ่งคาร์นอนในตำแหน่งไอไต้พนอทัวร์ฟรอนไลน์ไอ้ยาไอยังไว้ได้ดีกว่าน้ากันไรนี่จมูกหนึ่งเบ๊ะมาเตะกุมมาสเต็ปพังได้กับไต้ดอทอยโดยคินีพังได้บ้าออดเมียนจมูกหนึ่งเฮียเชียมเต้กันไรนี่คางกรมฟิลิปปินส์ไอหนึ่งเมียนกะลาเลิกเชียงคางกรมมองกะลีพังได้บ้าจมูกหนึ่งไว้กาไว้ลอดยอตามดอกไรนี่มีการจะบางกายมือได้ใจโดนบางกายบกมังชอบจมูกปีฮาร์โรบกไว้ยอตามน้องอาเมนจมูกนังเอสเตติกไรนี่จมูกกัมโบปีอาร์แอนเจลบานมือเคียบบาร์ไทยกันไรนี่อาจินแอมตอบจมูกนังกาบัดบองเขาเคียวชรานคลังเต้จมูกนังวิทยาโนสไว้น้องกาซับคลังเต้เงือมือจมูกนังขังคราวไอเบ๊กกันไรนี่ดึงไว้เกได้ก่อนหน้าเมียนจมูกนังโอทอลที่กอมตายจมูกนังลอดกบานโจครุ่นตะเลคังฟิลิปปินส์พองได้บ้าหล่อคลังเหมือนเต้นปีกาจดรวมบางกายเตอร์ไว้เนื้อเบ๊กแบ็คไลน์ของใบเม่งปีคางครอมฟิลิปปินส์นะบกจวบหาบเชิงหดดอแต่ใบเฮโร่ดอมีนกาเฮียชิมตอนเปย์ไปเรียบไปแอนแอนทานาริเต้ทัวร์ไอคางครอมฟิลิปปินส์ยอบานหดดอแต่ปีเคียไหลนอกว้าวก็โดยจีลอดมามวยเวงผ่องได้บ่าจากไนเกอร์ลอดก็ดาวมาเนอร์เพลย์มิดแลนด์โดยคณีปีคางครอมฟิลิปปินส์จะเมื่อตาคางครอมมองกุลีอาจจะตบจวบได้หรือเต้บ่านี่คือจีทีเพลย์ใบเม่งใบในคางแบ็คดอหาบเชิงหดดอแต่ใบกันนี่โจทักอัดถือแล้วอัดบ่าเดี๋ยวเตอร์ไว้ได้สำคัญเมื่อหรือคริสเตียโนเกมนี่ก็สบายสับมองก็ตั้งท่าไม่ไอสไตล์ก็อัดทวอลเลยก็สับยอมมาจังเรื่องอะไรเมื่อกลายนี่ไนเกอร์บ่ากลายนี่จมูกหนังล้อพอมาโตกามาดอจมูกหนังทีสุริแลนด์มิลแลนด์กอมไตมินกาไข่ก็โดนจีคลีนแลนด์บ้านอย่างจุกใจพังได้ปีสมาเจอร์บอททีมมงกลีจังหลอดไม่ได้ทัวร์ไอคางมงกลีมันจังโดยคณีว้าวบาร์ลอคลังเมนเทนสำหรับทีมแตงปีในขนมเกมตีใบมวยในสมาสัตสมาไดนี่คลังเมนเทนยาบ่าเงียนก็มาดอจมูกหนังเฟลท็อปแลนด์จมูกตาอาอย่างทัวร์ไว้เชียงได้เตะก็มาไต้ในตาอาตบชกได้ดีกว่านะจมูกหนังทีสตรีแต่แรกในเฟลท็อปแลนด์ดัดบัตเตอร์ไฮก็มาไต้ดอทอยไม่ยุ่งในปีสมาชิกระบาดคางทีมซีบุลบ้าล็อกล่างมันเต้นปีคางกรุงฟิลิปปินส์มันสาวมันบ้านเออร์ลี่เกมกดไฟล์มันแต่กดชื่อยิมโอคลาหน้าบกโดยจีบอมไบทีมไฟบอกคางกรุงมงกุลีเอามาตบจมูกอย่างแรงนะทัวร์ไอ้กดเมียนจมูกหนังลุยดับไปคางทำเบรกมาในขนมเกมมือนี้ดักได้คางกรมมงกุลีแต่เล่นในเลดเกมได้เลดเกมยังได้ง่ายท่าดิมเมย์ดอกบอลริควิตเตียโน่คือจะเอิญคลังเหม็นเต้นน้องบ่าเคยมงกุลีบาร์เซนจิบบายทริสลามวยแต่ตบแลนด์คือคางกรมฟิลิปปินส์กดไปทิ้งไฟกดทัวร์บานหล่อเชียงคางกรมมงกุลีมาแล้วในช่วงนาฬิกาบุกยอดตามลองไกลในอันยังบักทิ้งไฟได้ดีกว่าอย่างหน้าไกลในนั้นแต่ต่อการต่อทอยโดยขี้บ่าไว้บกไว้บกไว้กองไต่เพลิดเมื่อจมูกนังแบกไลน์อะไรในจมูกนังกาบกมังฮาวเชียงปีโรไต่เมื่อหรือคริสเตียโนสบายสับคลังมันเต้นจมูกนังทีมไฟสามยางคลังเต้นโจอาติเมย์ฟองได้ดึงไว้ยอดตามน้องไลน์ในกองไต่จับจอบจมูกปีโรคังมุกเกาลงเพลิดดึงไว้ยอดตามน้องจมูกนังกาดอมหรือคริสเตียโนฟลิตเตอร์คังกร้อยไลน์ในนั่นเป็นตัวการไว้อเมนเนเมื่อหรือคริสเตียโนแต่สบายกำเต้นเงียบเมื่อจมูกนังโฟเบิร์ตก็ได้โดยขี้ว่าปีโดนังมวยแต่เนี่ยได้จำได้นี่คือคางกรมฟิลิปปินส์บัดบองแต่แอคแอนเชลมวยแต่นอฟชิเยนฟกาบกบันต่อตีด้วยก็จะน่ามีการเคลียร์แลนด์เพลย์ท็อปแลนด์พองได้ปีสายซอนว้าวลอตตีใบหนึ่งการมาตรมยะเปลแล้วถ้าลอตโจลอตตีบูนเนี่ยนะบ่าบ่าโจลอตตีบูนนี่คือลอตตีบูนนี่คือจีลอตอินแฮนด์ไว้ปีน้องบ่า
เอ๊ะถ้าไอ้ลอดอินแฮนด์ระเบิดปีอ๋อเอ้ยลอดลอดอีโวพลิกมือหนีตีว่าไวคือยูเปิ้ลพลิกมือตีกันแล้วนี่มีการไวเทเลไซซอนแต่มีโจอาร์แต่เมื่อพองได้ไปไซซอนไซซอนแล้วนี่อันยังมีปัญหาได้เตะไซซอนมีจมูกมือทอดที่โดยการดอทอยบกจุยพองได้แล้วนี่ไซซอนบัดจมูกเตะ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 ไวเตะก็มีการเบรกดอพองได้ไปคาครองฟิลิปปินส์เพื่อการทับเตะโยเต็มดอกแล้วนี่ก็โกรมาสตันฟิลิปปินส์พองได้ว้าวเบรกดอมาหลอกลามเอ็นเตนฟิลิควิดเตียโนก็โดยเจียคานน